껍데기는 가라 신동엽 껍데기는 가라 4월도 알맹이만 남고 껍데기는 가라 껍데기는 가라 동학년 곰나루에 그 아우성만 살고 껍데기는 가라 그리하여 다시 껍데기는 가라 이곳에선 두 가슴과 그곳까지 내놓은 아사달 아서녀가 중립의 초래청 앞에 서서 부끄러움 빛내며 맞절할지니 껍데기는 가라 한라에서 백두까지 향그러운 흙가슴만 남고 그 모든 쇠붙이는 가라 껍데기는 가라 왕 Ana 잠시오만 남고 그武 engagements 껍데기는 가라 아멘